ฝากถึงค่ายซัมซุงนะครับ นะ โทรศัพท์ผมนี่ซื้อสดนะครับ ซื้อสดเด้อ บ่ได้ผ่อนเด้อ อยากถามจักหน่อย ถึงค่ายซัมซุงนั่นนะ ยี่ห้ออื่นผมก็ใช้บ่เป็น ผมก็ใช้แต่เครื่องนี่ ใช้แต่ของซัมซุงนี่ล่ะ อันนี้ก็ซัมซุง เครื่องที่กำลังถ่ายนี่ก็ซัมซุง ผมอยากถามว่า หน้าจอมันแตกนี่ มันเปลี่ยนมันแพงปานใดนี่ มันก็แตก มันตกดู๋มันเลยแตกนะ บ่แม่นหยังดอก นี่แหม มันหน้ามันแตกจังซี้แหม ผมอยากรู้ว่าเปลี่ยนในเกาหลีมันแพงบ่พี่น้อง ในเกาหลีนี่ผู้ใดซ่อมโทรศัพท์เด้อ ผมอยากรู้ว่าเขาเปลี่ยนกับหน้าปัดมันเนี่ย เปลี่ยนกระจกหน้ามันเนี่ย แพงบ่ อันนี้อยากรู้ คันมันแพงก็สิไปเปลี่ยนบ้านเฮานะ บ่รู้ว่าบ้านเฮาก็แพงหรือเปล่า บ่รู้เด้อ แตกเครื่องเลยครับพี่น้องครับ คันผมสิซื้อเครื่องใหม่ผมก็เสียดายเงิน เพราะว่าผมซื้อสด มันแตกมันแหม มันตกดู๋ หาลางเทื่อเฮาใช้อยู่มันหลุดมือเฮาจังซี้นะ มันก็หลุดออกจากนี่ มันก็แตกจังซี้นะ บ่แม่นบ่ทนนี่ ทน ซื้อยามใดก็ซื้อแต่ยี่ห้อเก่านี่ล่ะ ซื้อแต่ของซัมซุงนี่ล่ะ อันเครื่องนี้ก็ซัมซุง เครื่องเก่าก็ซัมซุงนะ อันนี้เป็นของไอ้ยี่ห้อไอ้รุ่นหยังก็ดี โน้ตหยังก็ กาแล็กซี่ S9 พลัสบ่ S9 พลัสหยังนี่ล่ะ แม่น S9 พลัสนั่นล่ะ ซัมซุงกาแล็กซี่บ่ หยังก็แม่นบ่ S9 พลัส เครื่องนั้นก็ S9 พลัสคือกัน เพราะว่าผมใช้เป็นตั้งแต่เครื่องนี้ ใช้เป็นตั้งแต่รุ่นนี้ บัดทีนี้หน้าจอมันแตก ความหมายก็เลย ผมก็เลยอยากเปลี่ยน อยากเปลี่ยนกระจกใหม่ มันแพงว่าซั่นเด้ ในเกาหลีก็เลย คันมันซื้อเครื่องใหม่ก็สิซื้อยี่ห้อเก่านี่ล่ะ คือสิบ่ซื้อแนวอื่นดอก ใช้บ่เป็น ใช้เป็นแต่แนวเดียวแหมพี่น้อง คันสิซื้อ คันสิเปลี่ยนใหม่ก็ ซั่วสิมาดาวน์โหลดนั่นดาวน์โหลดนี่อีก โอ้ย วุ่นวายพายถุง ก็เลยสิใช้เครื่องเก่านี่นะ เพราะว่าแอปอิหยังต่างๆ เอกสารสำคัญมันก็อยู่นี่เบิดจังซี้แหม อันในเกาหลีเด้อ อันร้านใดเปลี่ยนหน้าจอ ซัมซุงกาแล็กซี่ S9 พลัสบ่ แม่นบ่ แม่นเว้าถูกหรือเว้าผิดกว่าเดี๋ยวนี้ เบิ่งทางหลังมันดู ใช้มาหลายปี ซื้อมาแต่ พ.ศ. 2018 พุ้นเด้นี่ แม่นบ่ 17 18 พุ้นบ่ ซื้อมาโดนเติบแล้วเด้ เครื่องนี้ก็ได้ ก็ใช้อยู่เครื่องเก่านี่แหล้ว บัดนี้ทางหลังอันนี้ก็ นี่ก็แตกแล้วนี่ กระจกมันนี่ก็แตก ก็ถ่ายได้อยู่ดอก มันตกดู๋ ความหมายก็เลย มันบ่แม่นหยังเด้ คันมันซื้อก็สิซื้อยี่ห้อเก่านี่ล่ะ ซื้อซัมซุงคือเก่านี่ล่ะ เด้อพี่น้องเด้อ ผู้ใดอันขายโทรศัพท์ หรืออยู่ในศูนย์โทรศัพท์ในเกาหลีนี่ คอมเมนต์มาหาผมแหน่ อันนั้นผมก็สิเอาไปซ่อมจังซี้นะ สิไปเปลี่ยนหน้าจอมัน มันแตกแล้ว เด้อครับเด้อ ฝากไว้แค่นี้ครับ อันผู้ใดรู้จักร้านโทรศัพท์ในเกาหลีที่เขาเจ้าเปลี่ยนก็บอกได้นะครับ ขอบคุณครับ สวัสดีครับ